హాయ్ ఎవ్రీవన్. ఈరోజు నేను మీకు మాన్సూన్ సీజన్లో మనం పెట్టిన బర్డ్స్ ఫుడ్ కంటైనర్స్ కొంచెం వాటర్ పడి వాన పడి కొంచెం కిందంతా పాడైపోతాయి కదండి, అది అంతా క్లీన్ చేసి మళ్ళీ బాటిల్స్ మొత్తం తీసేసి అవన్నీ పాడైపోయిన ఫుడ్ అంతా తీసేసి క్లీన్ చేసి మళ్ళీ కొత్త ఫుడ్ పెడుతున్నానండి. ఒకసారి మీకు చూపిద్దాము ఎలా అరేంజ్ చేశాను నేను. మా ఇంటికి ఎలా పక్షులు వచ్చి తింటున్నాయి, మనం కూడా చాలా హ్యాపీగా ఫీల్ అవుతాం కదా అవన్నీ వచ్చి మనం పెట్టిన ఫుడ్ తింటూ ఉంటే. సో ఒకసారి మీకు నా ఎక్స్పీరియన్స్ అంతా షేర్ చేద్దాము అనేసి ఈ వీడియో చేస్తున్నానండి. మొత్తం ఈ వీడియో అంతా నేను ఎలా ఫుడ్ పెట్టాను, ఎలా యూజ్ చేసుకున్నాను, బాటిల్స్ క్యాప్స్ బాటిల్స్ మొత్తం అంతా చిన్న చిన్న బాటిల్స్ కట్ చేసి ఎలా పెట్టాను, వాటిలో కూడా ఫుడ్ ఎలా పెట్టాను అన్నీ చూపించానండి. ఒకసారి చూడండి, మీకు కూడా కుదిరితే ఇలా ట్రై చేయండి. ఆ ఫుడ్ అవి వచ్చేసి అక్వేరియం షాప్స్లో ఖచ్చితంగా దొరుకుతుందండి. బర్డ్ ఫుడ్ అంటే కనుక ఖచ్చితంగా ఇస్తారు, చాలా చీప్ అండి. కేజీ వచ్చేసి 80 రూపీసే ఉంటుంది. కాకపోతే అవి పెడితే కనుక బర్డ్స్ కంపల్సరీ వస్తాయి. ఎక్కువ మనం ఆ ప్లేస్లో తిరగకూడదు పెట్టాక. సో అవి చూసుకుని వాటికి సేఫ్ అనుకున్నాకే వస్తాయి. సో మనం చూసారు కదా ఇవి ఎలా ఉన్నాయో ఇలా ఉంటాయన్నమాట. బర్డ్ ఫుడ్ అక్వేరియం షాప్స్లో దొరుకుతుందండి. నేను 3 కేజెస్ తీసుకొచ్చాను, ఇంకా కొంచెం ఉండిపోయిందనమాట. ఇలా ఇన్ని అట్లలో సఫిషియెంట్ అయ్యింది పెట్టడానికి. సో చూడండి, చిన్న చిన్న బాటిల్స్లో చిన్న బొమ్మ క్యాప్స్లో ఇలా బాటిల్ని అలా కట్ చేసి అలా కూడా పెట్టేశాను అనమాట. సో వాటికి ఎక్కడంటే అక్కడ అలా ప్లాంట్స్లో ఉండి తింటే నచ్చుతుంది కదా, సో అలా అరేంజ్ చేశాను నేను బాటిల్ని టై చేసేసి. సో వీటిలో కూడా ఒక చిన్న గిన్నె పెట్టేసి కోకోనట్ దాంట్లో పెట్టేశాను. ఇది చూడండి చిన్న మ్యాగ్నెట్ పాట్ అనమాట. సో దాంట్లో కూడా కొంచెం వేసేసి పెట్టేశాను. అలా నేను చిన్న చిన్న వాటిల్లో కూడా అలా ట్రై చేసేసి ఎక్కడ పడితే అక్కడ వాటర్, ఎక్కడ పడితే అక్కడ బాల్కనీ మొత్తం ఫుడ్ పెట్టేశానండి. ఇలా అరేంజ్ చేశాను, మీకు ఒకసారి చూపిద్దామని వీడియో చేస్తున్నాను. తర్వాత నేను పక్షులు వచ్చిన వీడియో కూడా పెట్టానండి దీంట్లోనే, చూడండి కంటిన్యూగా. థ్యాంక్ యూ అండి.